딱 담가야지 그거를. 아. 그 물 좀 가져와요. 아예 갖다 놔. 물을 아예 갖다 놓으라고. 오늘 날씨가 더 덥게 생겼네.
노크를 걸을 때는 하나 남겨놔야 되지 않아요? 몸통에다 짜매면 돼요. 몸통에다 짜매면. 짜가쪽 갖고 와서 잘라. 밑에 꽁무니 짜가쪽 하얀 거 파란 거 이런 거 꽁무니만 잘라. 꽁무니 안 땡기죠. 나무로 잘라야지.